啊，我差點忘記了，還要辦戶籍謄本呢。 啊，𠊎險險添放啊，也愛辦戶籍謄本。啊，𠊎險險添放啊，也愛辦戶籍謄本。 好，那身分證和印章，請再給我一次。 好，恁身分證和印子請過得𠊎一擺。好，恁身分證和印子請過得𠊎一擺。 戶籍謄本辦個人的就可以嗎？要辦多少份呢？ 戶籍謄本辦個人个就會用係無？討辦幾份呢？戶籍謄本辦個人个就會用係無？討辦幾份呢？ 辦我個人的就可以，給我兩份好嗎？ 辦𠊎個人个就會用，得𠊎兩份好無？辦𠊎個人个就會用，得𠊎兩份好無？ 好，記事欄內容要印出來嗎？ 好，記事欄內容討印出來無？好，記事欄內容討印出來無？ 要哦。 愛哦，愛哦。 這樣規費是30元。 恁規費係30箍，恁規費係30箍。 請您先將身分證收起來。 請你先共身分證收起來，請你先共身分證收起來。 在這裡蓋章嗎？ 在這扽印仔係無？在這扽印仔係無？ 對，就是這裡。請稍等一下哦。 著，就係這，請等一下哦。著，就係這，請等一下哦。 阿公的全家人能住在一起。 阿公歸屋下人會用戴做伙。阿公歸屋下人會用戴做伙。 家庭幸福平安，比吃仙桃更開心，真的很幸福呢。 家安人和，較贏食仙桃，真經真福氣呢。家安人和，較贏食仙桃，真經真福氣呢。 謝謝。 勞力，勞力，勞力，勞力。 那我就來吃仙桃，還有看你這仙女囉。 恁𠊎就來食仙桃，也有䀴你這个仙女啊。恁𠊎就來食仙桃，也有䀴你這个仙女啊。 謝謝您，這樣都辦好囉。 哈哈哈，勞力你，恁攏辦好啊哦。哈哈哈，勞力你，恁攏辦好啊哦。 好，好，好，謝謝。 好，好，好，勞力。好，好，好，勞力。